년에 바벨론에 의해서 멸망한 후에 또 많은 사람들이 바벨론의 포로가 되어버렸죠. 미남유다와 BC 고야크 하치주 로크넨이 바비론니 호로보 사레다 또 탁상노 히토비토가 바비론노 호련이 나때 시마이 마시다. 그 후 바벨론은 또 페르시아에게 멸망을 하고 그때 페르시아의 고레스 왕이 새로운 정책을 발표합니다. 소시테 소노아 또 바비론과 페르시아니 호로보 사레때 소노토키 페르시아노 큐로스오가 아따라시 세이사쿠発表します. 그것은 바벨론의 전쟁 포로로 끌려온 모든 이스라엘 사람들을 자신의 고향으로 돌려보내고 또 그들의 종교를 허락하는 거죠. 소레와 바빌론이 센소노 호료 토시대 찌레 코라레타 이스라엘 히토비토 지분노 코교니 민나 카이라세때 마다 카레라는 슈교 미토메르 또 고도데 아리마시다. 그래서 이스라엘 사람들은 선지자 예언대로 남유다가 멸망한 지 70년 뒤에 자신들의 고향인 유다로 돌아갑니다. 소레데 이스라엘의 히토비토와 요겐샤노 요겐도울이 미남유다가 호로보 사레 때 나나주넨고니 지분노 후르사트다를 유다니 민나 모도리 마시다. 그 당시 남유다는 이스라엘로 돌아올 때 한 번에 모든 사람들이 돌아온 게 아니라 100년에 걸쳐서 또 100년 동안 3번에 걸쳐서 돌아왔습니다. 소노토지 미남유다와 이스라엘이 모두를 토끼니 이빼니 카이탄자나 그때 샤크네니 와타때 상가이니 와케라레 때 모두 때 키마시다. 첫 번째가 스룹바벨, 두 번째가 에스라, 세 번째가 느헤미야입니다. 하지메가 제루바벨, 2つ目가 에즈라, 3番目가 느헤미야を通して一緒に書いてきました. 그래서 첫 번째로 온 스룹바벨은 무너진 성전을 재건해서 먼저 예배를 회복시킵니다. そして初めて来たこのゼルバベルは崩れてしまった聖殿の再建しながらまず礼拝を回復させるんです. 그리고 두 번째 에스라는 율법학자잖아요. 그래서 백성들에게 하나님의 말씀을 가르치고 영적인 회개 운동을 일으킵니다. そして2番目はエズラなんだけどエズラは立法学者なんです。それで彼は人々に神様の御言葉を教えながら人々の霊的なリバイバル운동을起こしました. 그리고 마지막 느헤미야는 무너진 성벽을 재건해서 적들로부터 공동체를 보호하고 또 질서를 회복하는 사역을 했습니다. それで最後にネヘミヤは崩れてしまった城壁なんです。初めは聖殿だったんですね。今は城壁を再建して敵からの攻撃を守りながら秩序を回復する働きをしました. 그래서 이 세 사람의 사역은 결코 우연이 아니라 매우 중요한 것이 포함되어 있습니다. 皆さんこの3人の働きは決して偶然でもないしここには大事なポイントがあります. 그래서 무너진 성전을 재건했다는 것은 깨어진 하나님과의 관계를 회복했다는 겁니다. 初めて崩れてしまった聖殿の再建するということは崩れてしまった神様との関係の回復であります. 그리고 하나님과의 관계가 회복되니까 이제는 말씀을 통해서 회개 운동을 시작하고 자신들이 가지고 있는 우상을 버리고 하나님만을 따르는 것을 배우는 거죠. そして2つ目は神様との関係が回復されるとまた御言葉を通しての悔い改めの運動なんですね。これが始まって自分らが持っている空情を捨てながら神様だけ従うことを学びました. 마지막 세 번째는 성벽을 재건한다는 것은 믿는 성도가 어떻게 살아야 되는지를 믿음으로 살아가야 하는지를 배우는 겁니다. それで最後に城壁を再建するということは信じる生徒らがどのようにして信仰で生きるべきなのかに対しての学びなんです. 이것은 우리의 신앙생활과도 동일한 겁니다. 그래서 これは我々の信仰生活と全く一緒であります. 예배가 회복되고 말씀을 배워서 삶의 태도를 바꾸는 거죠. 레아이を通して礼拝が回復されてまた御言葉を学びながら自分の生活の姿勢を変えることであります. 먼저는 예수님을 믿는 사람은 먼저 예배가 회복돼야 됩니다. 예수님을 신지를 모노와 마즈礼拝が 先に回復されないといけないんです. 예배 없는 신앙생활은 없습니다. 그러니까礼拝なしの信仰生活はないんですよ. 예배 없이 예수님을 믿는다라고 말할 수는 없다라는 겁니다. 그런데礼拝なしに 예수님을 신지를ということは言えないことであります. 그리고 그 예배가 회복되었다면은 이제는 말씀을 통해서 믿는 자가 어떻게 살아야 되는지를 배우는 겁니다.
そしてその恋愛が回復されたならば、これからは御言葉を通して信じる者がどのように生きるべきなのかに対しての学びなんです。 우리는 매주마다 예배를 드리고 또 지난주처럼 뭐 골든 캠프나 어떤 영적인 집회를 통해서 말씀을 집중적으로 듣고 은혜를 받습니다. 와리라와 마이슈 레아요 사세게딸이 마다 센슈 미타인의 골든 캠프 아루야 이론나 레이테키나 슈가에 통してこの御言葉を集中的に聞いて恵みをいただきます。 이런 모든 것들이 우리의 믿음의 성장에 꼭 필요하다는 겁니다. この全てのものが我らの信仰の成長に必ず必要なものだということであります。 반드시 골든 캠프를 가야 하는 건 아니지만은 그런 영적인 집회는 우리의 신앙생활에 꼭 필요한 거다. 必ず 골든 캠프に行かないといけないものではないんだけど、そのような霊的な集会は我らの信仰生活に必ず必要なものであるということであります。 마치 예배는 매일마다 먹는 세 끼의 식사라면은 골든 캠프는 아주 특별한 날에 먹는 그런 음식이라는 거죠. まるで礼拝というものは毎日食べる3食の食事だったならば、ゴールデンキャンプは特別な日、誕生日とかお祝い日の日、特別な日に食べる食事であります。 그래서 편식하지 않고 그런 영적인 음식을 골고루 섭취함으로써 우리가 건강한 믿음을 갖게 되는 겁니다. それで変色せず、そのような霊的な食べ物をバランスよく取りながら食べることによって健康な信仰を持つことができるということであります。 그러면 오늘 본문의 말씀으로 다시 돌아와서 이 포로에서 돌아온 이스라엘을 하나님은 어떻게 세워가는지를 오늘 말씀을 통해서 배워보자 합니다. すると今日の本文にまた戻って、捕虜から戻ってきたイスラエルを神様が一体どのように立たせていくなのかを通して学ぶことがあると思います。 그것을 통해서 영적으로 우리의 가정과 또 우리의 신앙이 올바로 세워져 가기를 소망합니다. それを通して霊的に我らの家庭やこの信仰を正しく立つことができると信じます。 그러면 하나님의 나라의 재건은 어떻게 이루어지는가? すると神様の国の再建はどのように立てられていくものなのか。まず本文1節見てください。1節読んでみましょうか。ペルシアのキュロスの第1年のことである。主はかつてエレミアの口によって約束されたことを成就するため、ペルシアの王キュロスの心を動かされた。キュロスは文書にも記して、国中に次のような布告を行き渡らせた。먼저는 약속을 이루어 주실 하나님을 꼭 기대하라는 겁니다. まずは約束を成し遂げてくださる神様に対して期待してほしいんです。神様は必ず我らに約束をしますね。その約束は必ず神様が成就、成し遂げてくださるということであります。이 남유다는 아까 BC 586년에 바빌론에 멸망하고 70년 동안 포로 생활을 하게 됐죠. 미남유다와 BC 고약과 하치즈 6年 바빌론이 포로보されて약 70年間 포로 생활까지 심었어요. 그 후 바빌론이 멸망하고 페르시아가 세계를 지배하게 되는데 그 왕이 바로 고레스입니다. その後バビロンは滅ぼされてペルシアが世界を支配するんだけどその王がキュロス王なんですね。근데 하나님은 이미 선지자 예레미야를 통해서 70년 뒤에 회복시켜 주겠다고 약속하셨어요. しかし神様はすでに預言者예레미야を通して70年後にもう一度回復してくださると約束しました。 그리고 그 약속이 이루어지는 순간이 오늘 본문의 1절입니다. それでその約束が成し遂げられる瞬間が今日の本文の1節であります。 하나님은 역사를 움직이시는 분이고 또 하나님의 약속은 반드시 이루어진다는 겁니다. 神様は歴史を動かす方でありながら神様の約束は必ず成し遂げてくださるということであります。 그래서 우리는 어떠한 상황에서도 낙심하거나 포기할 필요가 없습니다. それで我らはどんな時があったとしても落胆したりまた諦めたりしなくても大丈夫なことであります。 왜냐하면 지금의 상황은 우리가 바뀌지 않는 것처럼 보여도 하나님은 뭐한다? 이미 일하고 계신다라는 거죠. なぜなら今自分の状況は変えられないように見えたとしても神様はすでに働いていらっしゃるからであります。 그래서 무너진 인간관계, 무너진 삶, 무너진 신앙도
하나님의 때가 되면 반드시 세워주신다라는 거예요. それで崩れてしまった人間関係や崩れてしまった自分の生活や崩れてしまった信仰も神様の時期になると必ずもう一度立たせてくださるということであります。 지금 우리는 창세기를 묵상하고 있습니다. 이마와리라고 소세기 목소시되는 데서네. 최근의 내용 중에 야곱의 이야기가 나오는데 그 야곱에게는 4명의 아내가 있고 또 그중에 11번째로 태어난 아이가 요셉이죠. 最近の内容の中ではヤコブの話が出るんだけど、そのヤコブには4人の妻がいます。その中で11番目生まれた子供がヨセフというものなんですね。요셉은 야곱의 4명의 아내 중에서 야곱이 가장 사랑하는 라헬의 아들이죠. 요세프와 야곱의 4人の妻の中で一番愛した라켈의息子なんです。그 요셉은 어렸을 때부터 아버지 야곱의 특별한 사랑을 받습니다. その 요세프와幼い時から父 야곱의 特別な愛で育てられました. 그런데 결국 아버지의 그런 편애로 인해서 야곱은 형들에게 시기를 받고 결국 애굽의 노예로 팔려갑니다. しかし結局この父のエコひいきですか、エコひいきによってヤコブは兄たちに嫉妬されて結局エジプトの奴隷になってしまいます。 요셉은 형들에게 버림을 받았죠. 그리고 그 후 노예로 살다가 이번에는 억울하게 감옥에 갇혀요. その 요셉과兄たちから捨てられてその後また奴隷として生活しながら今回無実なのに牢屋に入れられてしまいました。 그때 야곱의 마음은 어땠을까? その時に 야곱의 心はどうだったんでしょうかね? 야곱은 자신이 내가 뭘 잘못했는지 몰랐다는 겁니다. 야곱은 지분가 이때何が悪かったのか全然知らないんです. 그는 지금까지 아버지 밑에서 다른 형제들과 함께 성실하게 일했고 또 지금은 애굽의 노예지만은 또 성실하게 맡겨진 일도 감당했어요. 彼は今まで父の下で他の兄弟たちと共に真面目に働きながらまた今はエジプトの奴隷なんだけどまた真面目に任された仕事にもやったんですね。 그런데 주인의 아내에게 억울한 누명을 쓰고 감옥에 갇히게 된 거잖아요. しかしこの主人の妻に濡れ着を着せられて牢屋に入れられてしまったんです。 노예가 간음죄를 지어서 감옥에 갇히면은 언제 죽을지 모르잖아요.奴隷が犯人の罪を犯して牢屋に入れられてしまったならばいつ殺されるかわからないんです。 그러나 요셉은 낙심할 만한 상황이지만은 그는 하나님께 불평하지도 않고 사람에게도 원망하지 않았다는 겁니다. しかし 요셉과 落胆ができそうな状況なんだけど彼は神様に口先でも不平不満言わずにまた人々に対しても恨みをしなかったものなんです。創世記ちょっと見ましょうか。39、23節。39、23節読みます。看守長はヨセフの手に委ねたことには一切目を配らなくてもよかった。主がヨセフと共におられ、ヨセフがすることを主がうまく計らわれたからである。 요셉은 감옥에 갇혀 있더라도 하나님이 그와 함께 하셨죠. 하나님이 그와 함께 하셨고 또 그래서 범사에 형통하게 하셨다고 합니다. 그래서 요셉과 로얀이 이래라랬단だけど神様が彼と共にしながらすることでヨセフのすべてのことにことがうまくしてくださったということであります。 사실 요셉은 감옥에 있는데 그것이 왜 형통한 건가? 그러니까実際 요셉과今 牢屋じゃないんですが 韓国 牢屋にいるのになぜそれが豊かだと言ってるんですか? うまく計らわれたと書いてありますね. 형통하게 하셨다면 감옥에 가면 안 되잖아요.豊かに 사시다 또 있다 나라봐 牢屋に 이랬다라 하였다라 다메잖아요. 됐을까네. 그래서 성경이 말하는 형통을 우리가 알아야 됩니다. 성경이 말하는 형통이라는 것은 우리가 생각하는 형통과 다릅니다.皆さん ここで 聖書が 言っているうまく計らわれたということは我らが考えている豊かさとは意味が違います。聖書が 言っている豊かさと我らが思っている一般的な豊かさは違います。 우리는 보통 돈을 많이 번다든지 세상적으로 성공한다든지 좋은 환경을 누려야 형통하다라고 이야기해요. 普段我らは金をたくさん儲けたり世の中で成功したりあるいは良い環境を味わう時だけ
豊かになったというふうに言えるんですね。그래서 성경의 형통은 그런 게 아니라 하나님이 함께 하셔서 자신의 삶이 하나님의 뜻대로 이루어지는 것을 형통이라고 하는 거죠. しかし聖書の豊かさはそういうものではなくて、神様が共にしてて自分の生活が神様の御胸通りになっていくということを豊かさだと言ってるんです。だから聖書が言ってる豊かさと我らが一般的に思っている豊かさは違います。我らはいつも目に見えるもの、手に入れたものを見てて豊かになったと言うんだけど、聖書はそうじゃなくて神様が共にしながら自分の生活が神様の御胸通りに成し遂げていくことが豊かだと言ってるんですよ。 그래서 환경이 아니라 하나님과의 동행이 형통의 기준입니다. それで環境ではなくて神様との共に歩む、神様と共に歩むが豊かの基準であります。信じますか？神様と共に歩むこと自体が豊かさであります。だからあるものはこういう人もいるんですよ。私は教会通ってイエス様を信じて祈りもする、礼拝もするのに、なぜうちの家庭はこのようにダメなのか、金もないなのか、体も病気なのか、本当に豊かにされたものなのかに神様に対する疑問を持っている人がいるんですね。これは世の中の基準で見た豊かさであります。神様、聖書が言っている豊かさはそうじゃなくて、そのどんな時だとしても、主なる神様が自分と共にするかしないか、それが基準であります。だからヨセフを監獄に入れたとしても、彼らはいつも平安を保つことができたということでありますね。그래서 요셉이 감옥에 있더라도 그것은 실패나 저주가 아니라 하나님이 감옥에서도 함께 하시기 때문에 범사에 형통한 삶을 살게 되었다라는 거죠. 요세프가 로야에いたとしてもそれは失敗や呪いではなくて神様がロヤの中でも共にしてくださるから全てのことに豊かな人生を歩むことができたということであります。 그러자 때가 되니까 요셉은 감옥에서 석방되고 애굽의 총리가 되는 거죠. それで時になるとヨセフはロヤから釈放されてエジプトの総理になりました。 그래서 예레미야ちょっと見ましょうか。 예레미야 29の11節。 예레미야29の11節読んでみます。私はあなたたちのために立てた計画をよく心に留めていると主は言われる。それは平和の計画であって災いの計画ではない。将来と希望を与えるものである。アメン。皆さん、このような神様を信じますか？はい。 하나님은 우리에게 재앙을 주시는 분이 아니라는 걸 기억해야 됩니다. 皆さん、神様は我らに災いを下さる方ではないということを皆さん覚えてください。災いを下さる神じゃないんです。 만약 나에게 숨겨진 은밀한 죄가 있다면 하나님은 회개할 수 있는 기회를 주십니다. もし自分の中で隠密な罪があったならば神様は悔い改めるチャンスをくださいます。 그런데 그때 회개하지 않고 변명만 한다면 하나님은 회초리를 드신다는 겁니다. しかしその時に悔い改めず言い訳ばっかりしてしまうと神様は鞭を取ります。 그러나 그런 특별한 상황이 아니라면은 우리에게 어떤 고난이나 힘든 상황이 왔을 때 나는 망할 거야, 나는 끝났다라고 생각할 필요가 없습니다. しかしそのような特別な状況ではなかったならば我らにいろんな苦難や理解できない、大変な状況が来た時でも私はダメだ、終わった、私は全てが残念だ、滅ぼされてしまったように思わないでください。神様の計画じゃないんです。それは자신의 건강이나 자녀에게 좋지 않은 일이 생기기도 하고 또 다니고 있는 직장에서 어떤 어려움이 있을 때 그것을 하나님의 재앙이라고 생각해서는 안 됩니다. 自分の健康が悪い、子供になんか問題ができる、書いている会社にもいろんな大変さがある。そうするときにそれを神様の災いだとは思わないでください。 하나님은 우리에게 재앙이 아니라 뭘 주시는 분이다? 평안과 소망을 주시는 분이다. 그래서 神様は我らに災いではなくて何を与える方ですか？平和と希望なんですよ。平和と希望を与える方が我々が信じている主なる神様なんですね。 그래서 상황이 좋지 않게 흘러가더라도 낙심하지 말라는 겁니다. 낙심하지 말고 하나님의 약속이 나에게 일어날 줄 믿으라는 거예요. それで
状況が良くなく、あまり良くないように流されたとしても、落胆する必要がないんです。落胆せず、神様の約束が私に時になると必ず起こるんだと信じてください。하나님은 약속이 이루어지는 것을, 하나님은 약속이 이루어질 것을 믿는 자, 그런 자를 축복하셔요. 축복하시고 그를 통해서 하나님의 나라를 세워가신다는 겁니다. 그래서神様は 약속과成し遂げられることを信じる者を祝福します。神様はどんなものを祝福しますか？ただ教会通っている人ですか？ただ礼拝捧げる人ですか？違います。神様の約束を信じるものなんです。教会いくら通ったとしても、いくら祈って聖書を勉強しながら集会に参加したとしても、神様の約束を信じなかったならば、神様の祝福は自分のものになれないんです。神の約束を信じる者に神様の約束が成し遂げられます。だからそして彼らを通して神様の国を強く立たせてくださることを信じます。はい。二つ目見ましょう。本文に戻って。3節読んでみましょうか。はい。あなたたちの中で主のために属する者は誰でもエルサレムにいますイスラエルの神、主の神殿を建てるためにユダのエルサレムに登っていくがよい。神が共にいてくださるように。두 번째는 마음의 감동이 있잖아요. 마음의 감동이 있으면은 결심하고 실행하고 희생해야 됩니다. 皆さん二つ目は心に感動があったならば決断してまた実行行いながら犠牲することであります。 이스라엘 백성은 죄 때문에 바벨론에서 포로로 잡혀가서 70년 동안 타국에서 삽니다. 이스라엘人々は罪のゆえにバビロンの捕虜になってて70年間타국で生活します. 그런데 하나님의 때가 되니까 바사왕 고레스의 마음을 움직이셔서 이제 고향으로 돌아가라 너희들은. 그리고 무너진 성전을 다시 지어라라고 명령하죠. しかし神様の時期になるとバサをキュロスの心を動かしてあなたたちはこれから自分のふるさとに戻ってそして崩れてしまった聖殿ももう一度作りなさいとこの命令します. 그런데 이런 모든 근데 이때 모든 이스라엘 백성이 유다로 간 게 아니에요. 그러니까その時に全てのイスラエル人々がユダに帰ったものではないんです. 帰った者もいるし帰れなかった者もいるんですね. 왜냐하면 그들은 이미 바벨론에서 70년간 살아오면서 자신의 집이 생겼어. 집도 생겼고 직업도 생겼어. 그리고 가족도 생겼고 모든 재산이 있다라는 거예요. なぜなら彼らはすでにバビロンで70年間生活しながら自分の家もできて職業もできて家族もできて財産もあるぐらい儲けていたんですね. 부동산とか이런 나도 네. 그래서 예루살렘으로 돌아가는 것은 말처럼 쉬운 게 아니라는 거예요. だから예루살렘に戻るということはなかなか簡単なものではないということであります. 70年間バビロンで良くない身分で生活したとしてもそれなりに自分の居場所を作ったということなんです。なのにまた戻るべきなのかなんですね. 그 당시 예루살렘은 성전이 무너졌잖아요. 그리고 성벽도 무너졌죠. 그리고 생활할 수 있는 아무런 그런 인프라, 생활할 수 있는 아무런 여건이 없었기 때문에 다시 이스라엘로 돌아가면 뭐합니까? 고생이 예상된다는 거예요. 고생할 게 뻔하다. その当時예루살렘は聖殿が崩れてしまって懲役費もダメになってしまってまた生活ができそうなことが何もないんです。南ユダは。だからなのにまたイスラエルに戻ると何が見えるんですか？苦労することが見えるんですよ。また初めからゼロからしないといけないということがありますね。그래서 실제로는 일부 사람들만 돌아갑니다. それで実際は全ての人が戻るんじゃなくて一部の人だけ戻ります. 오늘 본문을 5절 한번 봅시다. 今日の本文5節皆さんもう一度見てください. 読んでみます. そこでユダとベニヤミンの家長祭司レビ人つまり神に心を動かされた者はみんなエルサレムの主の神殿を建てるために登っていった. どんな人を登っていったんですか?
슈니 고코로 우고카 사레타 모노 다케 난 됐어요. 여기에서 그 마음이 하나님께 감동을 받은 자들만이 이스라엘 올라갔다라고 하죠. 이날 고코는 본문을 밀어도 카미니 고코로 우고카 사레타 모노 다케가 이스라엘이 노보따도 있다는 됐어요. 마음에 감동이 되었다라는 것은 하나님이 그 사람들 마음에 감동을 주셨다는 거죠. 그래서 고코로 우고코 사레타ということは神様がその人の心に感動をくださったということであります。恵まれたということであります。그래서 마음에 감동이 있다라는 것은 단순히 감정이 뜨거워지는 것이 아니라 하나님으로 인해서 마음이 움직여서 순종하게 된 사람들을 의미하는 겁니다. 그래서 고코로니 감도가あったということはただ単純に感情が熱くなったものではなくて、神様によって心が動かされて、従順するもの、従順するものになった人を意味します。こういうものが神に心を動かされたものなんです。미문에니従順するもの. 이것이 하나님으로 인해 은혜를 받은 자들의 특징입니다. 그래서 고래가 카미사문이 어때 메고마레타 히토노 톡조데 아리마스. 그래서 은혜 받은 자는 일시적으로 감정이 충만해지는 게 아니라 말씀 앞에 순종하는 자입니다. 감정이 중요한 게 아니에요. 감정에 따라 좌우되는 게 아니라 말씀 앞에 순종하는 자, 그게 은혜 받은 자입니다.皆さんそれで恵まれたものは一時的に感情が満たされるものではなくて主の御胸に従順するものを意味します。골든 캠프를 통해서 또는 예배를 통해서 마음이 뜨거워지기도 하고 깨달음이 있을 때가 있습니다.皆さん 골든 캠프야 아루야 레이하야 아루 토끼 목소야 나도 통して聖書の学びなど通しても悟りがある時があります。あ、悟られた。ピンときた時がありますね。그것은 분명 성령님의 역사입니다.それは確かに聖霊様の働きなんですよ。聖霊様の働きがなければ御言葉を読んでもわからないんです。聖霊様が働くと御言葉を読むときに本当に雷みたいなものが私の頭を打ちながら悟ります。聖霊様の働きであります。그런데 머리로는 깨닫고 단지 감정적으로 뜨거워지는 것에 머문다면은 우리에게는 아무런 변화가 일어나지 않습니다. しかし皆さん頭に悟られてただ感情的に熱くなったことだけでとどまってしまうと我らには何も変化が起こらないんですよ。恵みがないからじゃないんです。悟りがないからじゃないんです。必ずあります。聖霊様の働きがあるから。なんだけど、その中でとどまってしまったならば、我らには何も変化が起こらないことなんですよ。그래서 받은 은혜가 있다면 그 다음에는 하나님의 말씀에 순종하는 겁니다. いただいた恵みがあったならば、その次のステップには神様の御言葉に御胸に従順することであります。御胸に従順する人は感情を乗り越えないといけないんです。感情を乗り越えないものはいくら恵みがあったとしても従順が不利なんですよ。마태복음 26장에 보면은 예수님의 12제자 중에서 가룟 유다가 예수님을 은 30에 파는 장면이 나오죠. 마타인 이르고시26쇼미를 또 예수様の 주니 되시는中で 이스카리오 유다가 예수様を긴 3주마이 우때로 밤행가 데려온댔어요. 이 가룟 유다는 다른 사람들보다 많은 은혜를 받았고 제자로서 특별히 선택된 자죠. 그래서 유다와 他の人々よりたくさんの恵みをいただいたものでありながら弟子として特別に選ばれたものなんですよ。12の弟子の中で選ばれたものがユダなんですね。그는 어떻습니까? 예수님의 말씀을 직접 듣습니다. 직접 듣고 기적도 직접 보고 가장 가까운 자리에서 많은 은혜를 경험하는 자예요. 누굴 통해서 들은 게 아닙니다. 직접 보는 겁니다.彼は 예수様の メッセージをそばで直接聞きながら、奇跡も直接自分の目で見てて、一番近いところでたくさんの恵みを経験したものがユダなんですよ。誰から第三者を通して聞いたじゃなくて、ユダは直接経験して見たものがユダなんです。그런데 그의 마음에는 돈과 세상적인 욕심을 여전히 못 버립니다.
しかし彼の心の中には、金やこの世に世的な欲張りを変わらず捨てられないんですよ。이게 문제죠. 고래가 문제가 난ですね. 그래서 그는 결국 예수님을 은삼십에 팔아버립니다. それで彼は結局イエス様を金30枚で売ってしまいます。マタイちょっと見ましょうか。26章。14から16まで読んでみましょう。マタイ26章。14から6まで。はい。その時、12人の一人で、イスカリオテのユダという者が、祭司長たちのところへ行き、あの男をあなたたちに引き渡せば、いくらくれますかと言った。そこで彼らは金貨30枚を支払うことにした。その時からユダはイエスを引き渡そうと良い機会を狙っていた。残念なものなんですね。そんなにたくさん恵まれたのに、結局この世の中で縛られてしまって、やってはいけないものをやってしまいました。그래서 은혜를 받고 말씀에 대한 깨달음이 있고 감동이 있더라도 우리 안에 세상적인 욕심이나 유혹을 버리지 못하면 우리는 언제라도 예수님을 은삼십에 팔아버릴 수 있는 존재라는 것을 꼭 기억하세요. 그래서 메구미오 이꾸라 이따다 이때 미코토바니 타이스를 사토리 모아때 때 칸도가 아따 도시때も 自分の中で世に対する欲や誘惑捨てられなければ、我らはいつでもユダと同じようにイエス様を金30枚で売ってしまう存在だと覚えてほしいんです。誰が、自分自身が、私が、そうなんですよ。우리 안에 하나님이 주시는 은혜와 세상적인 욕심이 함께 있다는 걸 꼭 기억해야 됩니다. 皆さん、我らの中には神様がくださる恵みとこの世に対する欲、不満というものが共にあることを皆さん分かってほしいんです。 믿음 생활을 하면은 세상적인 욕심이, 세상적인 유혹이 완전히 사라지는 게 아니라라는 겁니다. 신고生活すれば、自動的にこの世の欲や誘惑から完全に抜け出すものではないということであります。 물론 사람마다 정도의 차이는 있겠지만은 우리는 항상 죄의 유혹과 욕심으로 인해서 넘어질 수 있다라는 거죠. もちろん人それぞれ程度の差はあるんだけど、我らはいつも罪の誘惑や欲によって倒れてしまうようなものなんです。 그래서 은혜를 경험하는 것과 끝까지 순종하는 것은 다릅니다. 그래서皆さんよく聞いてください。恵みを経験することと最後まで従順することは別の問題なんです。恵みがないからじゃないんですよ。罪を犯す者は恵みがないから罪を犯すか、そうじゃないんです。恵みは必ずあります。あるんだけど、最後まで従順するということは別の問題なんです。이 참된 은혜는 순종을 통해서 삶의 방향과 행동의 변화로 이어져야 한다라는 겁니다. それで皆さん、誠の恵みは、ただ恋愛を通していただいた恵みだけが全てじゃなくて、誠の恵みは、実際自分の生活の場所で、従順を通して、自分の実際の生活の方向や行動の変化までつながらないといけないものなんです。だからあるものはそういう人もいるんですよ。ああ、自分はイエス様と出会ったと。本当にイエス様と出会ったって、目で見たって、恵まれたって。なのに、何も変わらないんですよ。罪の生活をそのままやってます。なのにいくら言います。私、イエス様と出会いました。嘘なんですよ。悪霊もそういうように見せるんです。本当にイエス様と出会った恵みがあったならば、その恵みということは、実際自分の生活場所まで締め込めないといけないものなんですよ。ただ聖殿で、ただ聖書を通して、イエス様と出会ったと、いくらで見たとしても、実際自分の生活で変わりがなかったならば、恵みは実らないものなんです。ユダがそのものなんです。ユダが。그래서 성경은 감동만이 아니라 순종하는 믿음을 중요하다고 이야기하시는 거예요. それで聖書は感動だけではなくて従順までする信仰を大事だとおっしゃってるんです。従順する信仰. 사람은 원래
익숙하고 편한 곳에 머물고 싶어 해요. 그런데 하나님은 그의 마음을 먼저 만지시면은 삶의 방향이 달라질 줄 믿으세요. 그래서 히토와 모토모토 나레테르環境や 楽な環境にとどまりたいんだけど、神様が彼の心を動かすと、動かすと、生活の方向が必ず変わります。 그래서 은혜는 단순한 감정 차원이 아니라 삶의 방향까지 바꾸는 힘이라는 겁니다. それで恵みというものはただ単に感情の問題ではなくて、自分の生活の方向が変えられる力が恵みなんです。信じますか？自分の生活が変わることなんです。だからイエス様を信じて1年になりました。2年になりました。1000年も受けました。なんだけど、なかなか変わらない人もいます。以前そのままの癖を持っている人もいます。嘘なんですよ。恵みは恵みで、それは恵みの実じゃないんですね。だから自分の生活場所まで従順を通して必ず実っていくことなんです。結局ユダも自分の感情に騙されてものなんですね。 오늘날 내가 바꿔야 될 삶의 부분이 뭔가 한번 생각해 봐야 되는 거죠. 皆さん今日自分自身に変えられる生活の部分は何があるか考えてほしいということなんです。 그것을 선택하면은 내가 좀 불편해. 좀 손해를 보기도 해요. 소리を選択するとちょっと自分が不便な。そして実際自分に損があります。소리를選択すると. 그러나 우리는 은혜를 받은 자고 성령으로 인해서 마음의 감동을 받은 자라고 믿는다면은 좀 희생이 있더라도 믿음 안에 결단한 은혜가 있기를 주님의 이름 축복합니다. しかし我らはどうですか？恵みをいただいたものでありながら、また聖霊によって心で感動があったものだと自分自身が信じたならば、ある規制がちょっとだけあったとしても、信仰の中で決断するその恵みがあるように、主の皆で祝福します。祈ります。一緒に祈りましょう。